오늘은요 제가 저희 지아 저희 샛별이 가능성 테스트를 한번 해볼 건데요. 지아는 제가 그 단연물리 리뮤를 제가 이 샛별이를 당분간 지아로 부를 건데 단연물리 진짜 죄송해요. 어쨌든 허락받고 좀 이따 하도록 할게요. 일단은 저희가 아이가 고칭한 적이긴 한데 얘가 일본 제품이 아니라 중국 제품이에요. 죄송해요. 자착이 나가지고. 일단은 이 아이가 그 비비걸 중국 비비걸 G마켓에서 산 네이 타입 아이예요. 이 아이는 다리, 손 다 이중이고요. 일단 앉혀볼게요. 오늘은 가능성 테스트이기 때문에 옷을 더 꼈어요. 조금 야하다 그런 댓글은 자제해주셨으면 좋겠어요. 이렇게 아이인데요. 아이 메이크업은 제가 따로 추가를 해줬는데 지금 이마가 완전 빨개요. 지금 화면에서는 그냥 일반 색이지만 실제로 보면 진짜 빨개요. 지금 되게 징그럽게 나오는데 되게 예쁘거든요. 지금 제가 이거 아이섀도우가 이게 짝짝이에요. 여기가 여기가 연하고 여기가 진하더라고요. 보시면 여기 이렇게 진한데 여기는 되게 연하더라고요. 이렇게 여기 조금 가운데에 좀 많이 연한 감이 있어요. 얘가 이거 허리 텐션이 되게 짱짱해가지고 허리가 돌아가거든요. 허리 분할이 되어 있어가지고 좋은 것 같아요. 제가 허리 분할 안 돼 있는 이용은 하나밖에 없거든요. 이렇게 허리 분할 되고 이중관절이다 보니까 이제 꽃받침 그런 건 안 되고요. 일단은 이중관절은 이렇게까지만 안 올라가요. 이렇게까지만 올라갑니다. 이렇게까지만 굽혀지고요. 이쪽도 마찬가지로 이렇게밖에 안 올라갑니다. 손이 펴지는 거는 똑같이 다 펴져요. 보시면 이렇게 펴지고요. 제가 지금 책상이 너무 더러워가지고 그런 좀 양해 부탁드려요. 일단은 자립부터 해보도록 할게요. 자립이 안 되는 아이는 아닌데 자립에 거치대가 필요한데 어딨지? 이 아이용 거치대가 있거든요? 근데 어디 갔는지 모르겠어요. 일단은 자립을 해보도록 할게요. 잠시만요. 이렇게 보시면 자립이 되는데 이게 조금 거치대가 이렇게 해줬어요. 거치대가 사라져서 이렇게 쭉 자립이 됐고요. 그 다음에 투명 의자는 자립이 잘 안 돼서 안 되는데 일단은 의자를 가지고 오도록 할게요. 이렇게 의자인데 아이용 의자예요. 앉혀보도록 할게요. 트와리꼬인가 스와리꼬인가 어쨌든 그거로 따가 그런 건 안 돼요. 이중관절이기 때문에 다리도 이중관절이라서 이렇게 하는 것도 가능하고 이렇게 해서 하는 것도 가능합니다. 이거 의자가 너무 낮아서 이렇게 하면은 여기가 이렇게 벌려져요. 그래서 조금 이렇게 휘어서인가? 이렇게 해서 이렇게 해줘야 돼요. 뭔가 될 것 같은데 안 됩니다. 이렇게 이런 자세가 되고요. 그다음에 얘가 엉덩이 분할이 안 돼 있어요. 이렇게 얘가 텐션이 되게 짱짱하더라고요. 목 텐션도 지금 보시면 완전 짱짱한데 그래가지고 끊어질 위험은 없는 것 같아요. 일단은 얘가 할 수 있는 거는 무릎 굽히는 할 수는 있는데 서서 할 수 있는 거밖에 서서밖에 안 돼요. 잠시만요. 가발이 떨어져서 가발인데 가발 이거 벗겨진 거 보시면 극혐일 거예요. 그래서 씌우도록 할게요. 일단은 무릎 꿇기가 이렇게밖에 안 돼요. 이 무릎 꿇기밖에 안 돼요. 보시면 이 무릎 꿇기밖에. 이게 3중관절이 아니라서 완전히 무릎 꿇기는 잘 안 돼요. 발바닥 근데 귀엽다. 어쨌든 얘가 되는 거는 이거밖에 없는 것 같은데 앉는 것도 당연히 되고요. 앉는 거는 여러분들이 다 아실 것 같아서 한 번만 보여드리도록 할게요. 빠르게 한 번만. 이렇게 아까도 보여드렸는지 모르겠는데 어쨌든 이렇게 솔기를 맞췄어요. 저희 아이가 되게 완전 구리다
그 영상을 누가 올려줬더라고요. 진짜 안 구려요. 그분한테는 조금 피해가 갈 수 있는 거고 저희 생각에는 안 구립니다. 개인 차이예요. 그리고 자, 그러면 구독과 좋아요 한 번씩만 눌러가세요. 안녕. 뿅. 잠깐만, 카메라 어디서?